근데 잘 때도 코에 거의 관악기가 하오 형 약간 뭔지 알겠다. 냉동 참치 열린 거 이렇게 할 이거는 저도 궁금하네요. 김경현 씨 혹시 침대에 머리를 박고 주무신다는데 이게 사실이에요? 이게 어떻게 자고 어떻게 자는 거지? 근데 이제 규빈이는 이제 딱 오자마자 이게 여기라면 뭔지 알겠다. 이렇게 맞아. 고등어가 날아다니는 듯이 냉동 참치 열린 거 이렇게 할 때 이렇게 날아가는 지금. 제가 톰보이 때 이제 같은 숙소 생활을 했었는데 이제 하호 형이 노래를 할 때도 되게 통이 넓단 말이에요. 근데 잘 때도 코에 거의 관악기가 이만한 게 들었어. 보통 코를 골 때 이게 약간 이런 소리가 나면 하호 형 약간 공명을 쓰는구나. 키즈스 나브 때 하호 형이랑 매치랑 같은 반을 썼거든요. 근데 위아래로 하모니를 하더라고요. 혜택이 형님도 이 공사장에서 쓰는 헤드셋을 끼고 이렇게 주무시는데 근데 심지어 그 안에 귀마개까지. 네. 이게 잠잘할 것 같은데. 귀마개 끼는 거예요? 오, 뭐야? 잠에 진심이네요? 저는 원래 잠기가 좀 예민한 편이고 눈치 보일까봐. 형 그게 더 티내시는 것 같아요. 나 잘 거야 조용히 해 하면서 끼는 것 같아요. 저 약간 태기 형 딱 생각이 났는데 한빈아 혹시 코 고니? 저는 안 곱니다. 해서 공사장에 헤드폰을 딱 쓰고 자시는데 자기는 쓰면서 뭐지 이거 내가 써야 되나 하고 싶을 정도로 이렇게 작아진 거. 본인 소리 안 들으려고. 그러려고 낀 거네요. 제 거는 제가 몰랐나 봐요.